అక్కడ హాస్టల్ సౌకర్యం అని చెప్పి ఇరుకు గదుల్లో బస, అసలు ఏం మాత్రం తినలేని విధంగా భోజనం ఉంటుంది. వీటికి భయపడి పారిపోయిన పిల్లలు ఎంతో మంది ఉన్నారు. సంవత్సరానికి సరిపడే బోధన, హాస్టల్ ఫీజు ముందే కట్టించుకుంటారు. తిరిగి ఎవ్వరు. ఇంకా చెప్పాలంటే చాలానే ఉంది. ప్రైవేట్ కాలేజీలో నీకు చేరడం ఇష్టం లేకపోతే చెప్పు, అంతేగాని ప్రైవేట్ విద్యా సంస్థలు ప్రజలు దోచుకుంటున్నాయని మాత్రం చెప్పకు. లేదని చెప్తే అలాగే ఉంటది. ఇప్పుడు ప్రభుత్వ విద్యా సంస్థల్లో కూడా ఇంగ్లీష్ మీడియం చెప్తున్నారు కదా. ఇప్పుడు ఎలాగంటే ప్రభుత్వ హాస్పిటల్ వద్దు, ప్రైవేట్ హాస్పిటలే ముద్దు అన్న తరహాలో ఈ జనం స్కూల్ విషయంలో కూడా వ్యవహరిస్తున్నారు. 30 ఏళ్ల క్రితం ప్రభుత్వ విద్యా సంస్థలకు మంచి క్రేజ్ ఉండేది. ఎప్పుడైతే ప్రైవేట్ విద్యా సంస్థలు ప్రారంభమయ్యాయో అప్పటి నుంచి విద్యా సంస్థల్లో మార్పులు కూడా చోటు చేసుకున్నాయి. ముఖ్యంగా ప్రభావం ప్రభుత్వ విద్యా సంస్థల మీద పడ్డాయి. నేను ఏది చెప్పినా నువ్వు దానికి వ్యతిరేకంగానే మాట్లాడతావు. సరే, నేను నీతో ఈ విషయం తర్వాత మాట్లాడతాను. మీ నాన్నకి నేను ఫోన్ చేస్తానులే.